އަހަރެން އަބަދުވެސް ބުނަން. އަހަރުމެންގެ ވަލިއްޔުލް އަމްރަށް ލިބޭ ކޮންމެ އުފަލަކާ ހިތްހަމަޖެހުމަކީ ހަމަ އަހަރެންނަށްވެސް ލިބޭ ހިތްހަމަޖެހުމަކާ އުފަލެކޭ. ލިބޭ ކޮންމެ ހިތާމައެއްގާ ބައިވެރިވާ ބީދައިން ކޮންމެ ކާމިޔާބީއަކާ އުފަލެއްގާވެސް މަ މިއަންނަނީ ހިތާ ފިތުންވެސް ބައިވެރިވަމުންނޭ. މަގޭ ޒަމީރު ތަންދިން އެންމެ ފުޅާކޮށް. އަހަރެން ގަބޫލުކުރާ ގޮތުގާ ތިޔައީ ހަމަ ލާމަސީލު މިސާލެއް. ރަސްދަނބު ރުކެއްގެ ފަސްމީރު ކުރި ރުކެއް. ނަމޫނާ ނަގަން މީހުން މޮނިއުމަންޓް ހަދަން ވެސް ޖެހޭވަރުވޭ. ތިޔަ ހޯދަނީކީ އަމަށަކު ކާމިޔާބީއެއް ނޫން. ތިޔަ ހާސިލް ކުރައްވަނީ ދެވަނައެއް ނެތްފަދަ ލަގަބްތަކެއް. މި އަހަރުގެ މިނިވަންދުވަހުގެ މުނާސަބަތާ ދިމާކޮށްވެސް ތިޔަ ހޯއްދެވީ އެފަދަ މަތީ ދަރަޖައެއްގެ ލަގަބެއް. ތިޔަ ދެއްވީ ކާމިޔާބުކަމުން ފުރިގެންވީ ސްޕީޗެއް. މަނިކުފާނުގެ އެ ސްޕީޗް އަޑުއަހާފާ އަހަރެން ހަމަ އާޝޯޚްވެއްޖެ. ތަލިން ކުޅުހިކިއްޖެ. ތިޔަ ހުރި ހިތްތިރިކަމާ މަޑުމޮޅިކަމުން. ތިޔަ ގެންގުޅުއްވި ފަށުވިކަމާ ދުވަހާ ގުޅުވާލެއްވި މޮޅުކަމުން. މީހުންގެ ހިތްދަމާގެން ރީތި އަސަރުގަދަ ބަސްތަކުން. މިނިވަންކަން ހޯއްދަވައިދެއްވި އަބްޠާލުންގެ ނަންތައް މީހުންގެ ހިތްތަކުގާ ބިންވަޅު ނަގައިދިން ހުޝިޔާރުކަމުން. މިނިވަންކަމުގެ ތަޞައްވުރު ޅަދަރިންގެ ހިތްތަކަށް އިހުގެ ފޮނުމަތަކުން ތޮރުފާލާފާ ވައްދާލިހެން ވައްދާލި މޮޅު ގޮތުން. މީހެއްގެ ގޮތެއް ނޭނގެ. އަހަރެން އާޝޯޚްވެއްޖެ. އަހަރެން އެކަމަށްޓަކާ މަނިކުފާނަށް ދޭނީ އެހެން މީހުން އާޝޯޚް ކުރުވުމުގެ ކުޅަދާނަކަމުގެ ލަގަބު. މިއުޅޭ ނަޝީދު ވެސް ބުނި. ސިޔާސީ މީހުން ސްޕީޗެއް ދޭން ދާއިރު ކްރައުޑުން ނިކަން އަޅާލަން ގޮވާނެ. ނިކަން ބަވާލާށޭ ބުނާނެ. މީހުން ކައްކާލެވޭނީ އޭރުން ނޯލޭ. އަހަރެން ބުނާނީ ކްރައުޑެއް ޗާޖު ކޮށްލެވޭނީ ދެން ތިޔަހާ ވަރަކަށް. ތިޔަ އަޅާލީ ވަކި ވަރަކަށް ނޫން ވިއްޔަ. ތިޔަ ޖަހާލީ ހަތަރަކަށް ހަޔަކަށް. ތިޔަ ދިނީ ވަށިވަށިން. ތިޔަ ގޮވާލީ ރަތް މަހަކަށްވެސް ނުގޮވާވަރަށް. ސާބަހޭ. މިފަހަރު ކްރައުޑް ޗާޖުވެއްޖެ. ކުރީބަރީގަ ކޯޓްލައިގެން ތިބި މީހުން އަތްޖެހީ އަތުން ހަންދާވަރަށް. އެއީ ޗާޖުވިކަމުގެ ހެއްކެއް. އެކަމަކު އަހަރެންގެ ވިސްނުން ތަފާތު. އަހަރެން މަނިކުފާނަށް ދޭނީ އެހެން ލަގަބެއް. ޕޯޑިއަމަށް ދަނިކޮށް ޕާޓީ ކުދިންކޮޅާ މަނިކުފާނު ދިނީމާ ކައިގެން އުޅޭ ކުދިންކޮޅު ބުނި ގޮތަށް މަނިކުފާނު ޗާޖުވީތީ. މިފަހަރު ދޭނީ ޗާޖު ކޮށްލެވޭ ކަމުގެ ލަގަބު. އެޔަށް ނަން އިތުރެއްވެސް ކޮށްލާފަ. ބަވާލަ ދިނުމަށް ޗާޖު ކޮށްލުމުގެ ލަގަބު. ޕޯޑިއަމަށް އަރާއިރަށް ބައެއް މީހުން ފިނިވޭ. ކިތަންމެ ވަރަކަށް ތައްޔާރުވެގެން އަޔަސްވެސްމެ. އަދި ޕޯޑިއަމަށް ހުއްޓެވުނީމާ ކުރިމަތީ އޮންނަ ކްރައުޑް ފެނިފާ ހިސާބަކަށް ތުރުތުރުވެސް އަޅާ. އެކަމާ ހުރެ ގެނައި ގަނޑުން ބައެއް ގެއްލި ކިޔަން އައި ތަކެތި އޮޅޭގޮތްވެސް ވޭ. އެކަމަކު ތިޔައީ އޭގެ އަނެއްކޮޅު. ދުރުން ފެނުނު ފުލުހުންނާ ސިފައިންނަކަށްވެސް ބަލާކަށް ނުހެއްދެވި. ގެ އިއްޒަތްތެރިންވެސް ހާލަތަށްޓަކާ ލޮލުގެ ހިމަކޮޅުންވެސް ފެނިވަޑައި ނުގަންނަވާ ކަމަށް ތިޔަ ހެއްދެވީ ހާދަހާވާ މޮޅަށޭ. ދުރު ފެންނަ ކަމަށްވެސް ނުހެއްދެވީ. އަހަރެން ތިޔަކަމަށްވެސް ފަޚުރުވެރި ލަގަބެއް ދޭނަން. ދުރު ނުފެނުމުގެ ލަގަބު. ނޫނޭވާ މަނިކުފާނު ހުޝިޔާރު. ތިޔަހަރަ ސާދާ ކަމެއް. ވަގުތާ ހާލަތަށްޓަކާ ތިޔަ ހަނދާން ނައްތަވާލެއްވި ފުރިހަމަކަން. ހުންނެވީ މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާގާ ކަމާ، ވާހަކަ ދައްކަވަން ހުންނެވީ ދައުލަތުގެ ނިޝާން ޖެހި ޕޯޑިއަމެއްގާ ކަމަށް ބައްލަވާވެސް ނުލެއްވީ. ސާބަސް. އައްސަރިބަހުން ސާބަސް. ތިޔައީ ހަނދާން ނައްތަވާލެއްވުމުގެ ކުޅަދާނަ ލާމަސީލު ނަމޫނާއެއް. ތިޔަ ކުޅަދާނަކަމަށްޓަކާ، ހާލަތަށްޓަކާ ހަނދުމަ ނައްތާލުމުގެ ލަގަބު މަނިކުފާނަށް ހައްގު. ސްޕީޗް އަޑުއެހި ބައެއް މީހުން އަހަރެން ގާތު ބުނި. ނޫނޭވާ ކުޅަދާނޭ. އެއްފަހަރު ބުނާ އެއްޗެއް އަނެއްފަހަރު ބަދަލުކޮށްލުމުގާ އަރާ ހުންނެވި ވާހަކަ. ނަން ވުމުގާވެސް ހައްދެއް އޮންނަން ވާނެތާއޭ. އެމީހުން ބުނި. މަވެތި ވާން ވާނީވެސް ވަކި ވަރަކަށްތާއޭ. ފޮނި ކަނޑާން ވާނީވެސް ވަކި ހައްދަކަށޭ. އަމިއްލަ ކޮށްލުމުގާވެސް ތިމާޔަށް ތިމާ ފެންނަވަރު ވީމާ އެއީ ބޮޑުވަރެކޯލޭ. އަހަރެން އެވެރިންނަށްވެސް އިޙްތިރާމް ކުރާނަން. ލޮލަށް ނުފެންނަ ކަންކަމުގާ ދޮގު ހެދިޔަސް، ދުވާލު އެނގޭހެން އެނގޭ ކަންކަމުގާވެސް ދޮގު ހެދުމުގާ ތިޔަ ގެންގުޅުއްވީ މޮޅު އުކުޅެއް. ތިން އަހަރުން މަގުބުރިއެއްގާ ތާރު އަޅާލެވުނު ވާހަކަ ގެނައިލެއް ތަންކޮޅެއް ބޮޑު. އެހެން މީހުންނަށް ނުކުރެވުނު ކަންކަން ތިމަންނާ ކޮށްފީމޭ ވިދާޅުވެ ތިޔަ ގެންގުޅުއްވި މަވެތި ގޮތުން މަވެސް ވިސްނާލަން ޖެހުނު. އެކަމަކު ތިޔަ ދެއްކެވި ގައްޑާ ކަމުން އަހަރެންގެ ހިތުން އެބައި ފިލައިގެން ހިނގައްޖެ. އެހެންކަމުން އެވެރިންގެ އެ ބަސްތަކާއެކު އަހަރެން އިތުރު ލަގަބެއްވެސް ދޭނަން. ކަންކަން އަނބުރާލުމުގެ ލަގަބާ މަވެތިކަމުގެ ލަގަބު. ދޮގު ހެދުން ފަށުވި ކޮށްލާފާ އިތުރުފުޅު ހެއްދެވުމުގެ ލަގަބު. މީކީ އާދައިގެ މީހަކަށް ލިބޭ ވަރުގެ ލަގަބެއް ނޫން. މިވަރުގެ ލަގަބެއް ލިބޭނީ ނިކަން ގައްޑާ މީހަކަށް. އެހެންކަމުން ގައްޑާވުމުގެ ލަގަބުވެސް އަރުވާނަން. ކޮންމެއަކަސް ތާރީޚުގާވެސް ރާއްޖެއަށް މިއައީ އާދައިގެ މިނިވަން ދުވަހެއް ނޫން. 61 އަހަރުގެ މިނިވަންކަމުގެ ހަޔާތުގާވެސް މިވަރުގެ ކަމެއް އައިހެނެއް ހީއެއް ނުވޭ. ހަމަ ގައިމުވެސް އަދުގެ ޖީލު ހޭލައިގަތީން ސުރެ މިވަރުގެ ސްޕީޗެއް އަޑެއް އަހާނެ ކަމަކަށް މަށަކު ނުދެކެން. ނޫނޭވާ ކުޅަދާނަ. ތިޔަ ހިތްވަރާ ތިޔަ ކެރުމަށް އަހަރެން ފަޚުރުވެރިވަން. ތިޔަ ހުރި މަވެތިކަމާ ކިބުރުވެރި ޗާލާކީކަމަށް ތައުރީފު ޙައްޤު. ނިންމާލަމުން ހުރިހާ ލަގަބެއް އެއްކޮށްލާފާ އަރުވާނީ މަނިކުފާނަށް ކޮންމެހެންވެސް ލިބެން ޖެހޭ ލަގަބެއް. ޙައްޤު ލަގަބެއް. ނޫނު މީމު ކާފް ޢައިން ވާވްގެ ލަގަބު.